새해 복 많이 받으세요 새해 복 많이 받으십시오 새해 복 많이 받으세요 제가 6시 30분 이때쯤 왔었잖아요 9시까지 너무 짧더라고요 저 오늘 일부러 조금 일찍 퇴근해서 당장 울려고 눈알콜 당장러입니다 지온이 하고 물어봤는데 아니라고 그랬거든요 9시 1분 전 1번 기차 갈게요 안녕히 가세요 1번 기차래 안녕하세요 2번 기차 안녕히 가세요 새해 복 많이 받으세요 2분 전 나 진짜 못 알아봤어. 나 진짜 못 알아봤어. 나 진짜 못 알아봤어. 언니 나한테 성긋네요. 손님이 왔다. 오늘 저녁엔 처음이자 마지막 손님 아니신가요? 모든 메뉴 다 시켜주세요. 다 모아주세요. 이제 2개 남았다. 새해 복 많이 받으세요. 치킨 남방 잘 먹겠습니다. 아 네 고맙습니다. 불을 쳐고 왔는데 불이 꺼졌어요. 제가 붙여드려도 될까요? 붙여주세요. 초가 하나 모자라요. 20대에 기분을 느끼라고 2개만 한 건데요? 센스쟁이. 역시 열린. 생일 축하합니다. oise오점 meeK 튼 senza stance. 구독 꼭 정해주세요. 꼭 댓글은 바랍니다. 나 댓글 알죠?